따르릉 따르릉 비켜놔세요. 와우. 오. 공기도 너무 좋아. 이제 잘 타네. 다 예쁘다. 예쁘네. 와우. 멋있다. 옷도 너무 예쁘다. 날씨도 좋고. 너무 좋죠? 너무 좋다 이게. 공기도 좋고. 날씨도 좋고. 노래를. 노래도 크게 해줘요. 노래 듣기 좋은데. 집에 가서 이기 써야지. 오늘? 이렇게 멋진 곳을 이렇게 또. 자전거도 타고. 잘 타고. 아! 오! 오! 오 예쁘다. 아 예쁘다. 우와. 나무가 아주 기가 막히다. 금방 또 추워지고 눈 오겠지 그러면 또? 여름 빼고 다 싫어. 하하하하. 너 여름이 제일 좋아? 아 12월 12일. 그런데 연말 내면 그래도 좀 좋지 않나? 나는 연말에 좀 좋긴 하던데. 좋으면서 쓸쓸해. 하하하하. 연말에 한번 볼까? 크리스마스 때쯤 해서 오나 해서. 크리스마스 때쯤 해서 오나 해서. 크리스마스 때쯤 해서 오나 해서. 연말까지. 크리스마스 때쯤 해서 오나 해서. 크리스마스 때쯤 해서 오나 해서 오나 해서 오나 해서 오나 해서. 어, 좋아. 오.